밤새 예쁜 눈이 하얗게 쌓였네요. 오늘은 모닥불 하기에 딱 좋은 날. 그래서 자주 만나는 친지들에게 전화를 했어요. 우리 집에서 모닥불 파티하자고. 모두 오케이. 모두 모였네요. 네, 그래서 메뉴는 눈과 잘 어울리는 오뎅과 떡볶이로 결정. 너무 잘했죠? 와, 집들에 모닥불 하나 피워놓으니 분위기 끝내주네요. 그리고 너무 따뜻했어요. 네, 모두 동심의 세계로 돌아간 것 같이 즐겁고 행복하게 이 얘기 저 얘기 하면서 정말 시끌벅적하게 깔깔대면서 맛나게 먹었답니다. 와우, 우동 아줌마, 우동 얼마예요? 우동 파는 아줌마로 변신도 했네요. 와, 눈 쌓인 옆에서 우동 먹는 맛이란 진짜 끝내줘요. 한번 해보세요. 모두들 맛있다고 냠냠냠냠. 너무 좋았어요. 날씨도 좀 추워지고 저녁 때가 돼가니까 모두 안으로 들어왔습니다. 그래서 우리 모닥불의 끝판장 후식 고구마와 옥수수로 마무리. 또 할 얘기가 남아서 조잘조잘 너무 즐거웠어요. 집안에 있는 벽난로에도 또 나무를 집어넣고 또 떼었답니다. 또 따뜻했어요. 너무 따뜻했어요. 너무 좋았습니다. 그래서 모두 커피 한 잔 들고 왔다 갔다 하면서 또 이 얘기 저 얘기 나누며 시간 가는 줄 모르고 즐겼어요. 오늘은 모처럼 불장난 실컷하고 너무 행복한 시간들 모두 가졌다고 너무 재밌어 하면서 즐거워했답니다. 오늘의 파티는 정말 성공적이었어요. 완전히 즉흥적으로 갑자기 파티한 거거든요. 너무 잘했어요. 그래서 우리 모두 모닥불 앞에서 벽난로 앞에서 사진도 찍어 보았답니다. 즐거웠어요. 행복했어요. 눈 속의 불꽃 축제 너무 즐거웠답니다. 다시 만나요.